में सब ठीक है। जब से हुआ तेरे नजदीक है, दिल के मोहल्ले में सब ठीक है। जरा सा किताबों में कम ध्यान है, ज्यादा तेरे ख्यालों में है। तुझसे जो मिलके मजा है, कहाँ वो गणित के सवालों में है। करके गुस्ताखियां मांगे न माफिया, तेरी चाहत ने बदला मेरे दिल का जुगराफिया। करके गुस्ताखियां मांगे ना माफिया, तेरी चाहत ने बदला मेरे दिल का जुगराफिया। আর এটা আছে কালকের পুরানো একটু বেগুন ছিল ঘরে ফ্রিজে, ওই আর এই মূলো, এই কটা মূলো ছিল। আর ফ্রিজে আগের দিনের ছিল, এই দেখো এগুলো ফ্রিজের মধ্যে ছিল, ভুলেই গেছি জানো। এই দেখো এগুলো কি বলো তো, এগুলো হচ্ছে বিনস। আর এখানে আছে গাজর আর ক্যাপসিকাম, ঠিক আছে। এই যে এই বাজার, দেখো তো তোমাদের পছন্দ হয়েছে? তাহলে একটা লাইক করে দিও যদি পছন্দ হয়ে থাকে। তোমাদের কার কার বাজার হলো জানিও। ব্যাস, এই চলো তাহলে এগুলো কেটে রান্না বান্না করে নিই।